హాయ్ ఫ్రెండ్స్, నేను సాయిరామ్. మీరు చూస్తున్న తెలుగు పీసీ వరల్డ్. ఫ్రెండ్స్, నన్ను చాలామంది పీసీ బిల్స్ కోసం అయితే అడుగుతున్నారు. సో అందరికంటే ఎక్కువ అడిగే బడ్జెట్ ఏంటంటే 25,000 నుంచి 30,000 రూపాయల మధ్యలో పీసీ బిల్స్ చేయాలన్నా ఆ పీసీ బిల్ మనం ఆ బడ్జెట్లో పీసీ బిల్ చేసుకోవాలనుకుంటే కనుక ఏ పీసీ బిల్ చేసుకోవాలి, ఎలా చేసుకోవాలని చెప్పి చాలామంది అయితే అడుగుతున్నారు. సో ఈ వీడియోలో నేను ఏం చేస్తానంటే మీకు ఆ బడ్జెట్లో పీసీ బిల్స్కి బెస్ట్ కాంపోనెంట్స్ ఏంటనేది చెప్తాను. యాక్చువల్గా నేను మొత్తం అన్ని కాంపోనెంట్స్ నోట్ చేసుకున్నాను. దాని ప్రకారం మీకు ఒక్కొక్క కాంపోనెంట్ ఎక్స్ప్లెయిన్ చేస్తాను. సో ఫ్రెండ్స్, దానికంటే ముందు ఇంకొక విషయం కూడా నేను చెప్పాలి. అదేంటంటే పీసీ బిల్డ్ అన్నప్పుడు మేము ఓన్లీ సిపియూని మాత్రమే కన్సిడర్ చేసుకుంటాం. అది కాకుండా మానిటర్, కీబోర్డ్, మౌస్ ఇవన్నీ కూడా నేను ఎక్స్ట్రాగా అయితే మీరు పే చేయాల్సి ఉంటుంది. వాటి గట్టిగా అయితే 8,000 రూపీస్ అట్లా అయితే అవుతుంది. సో దాన్ని ఎప్పుడు మ్యాక్సిమం పీసీ బిల్డ్ చేసే వాళ్ళు ఎవరైనా సరే, లేకపోతే రికమెండ్ చేసే వాళ్ళు ఎవరైనా సరే అట్లా కన్సిడర్ చేసుకోరు. ఒకవేళ మీకు కాంపోనెంట్స్ మానిటర్ ఏం కొనాలి ఇటువంటి ఏమైనా డౌట్స్ ఉంటే కనుక నేను కింద డిస్క్రిప్షన్లో లింక్స్ ఇస్తాను. అవి చెక్ చేసుకుని మీకు నచ్చినట్లయితే కొనుక్కోండి. ఈ వీడియోలో కేవలం నేను ప్రాసెసర్, మదర్ బోర్డ్ ఇవన్నీ వీటి గురించి అయితే చెప్తాను. సో ఫస్ట్ మనం వీడియోలోకి అయితే వెళ్ళిపోదాం. ఎప్పుడైనా సరే కంప్యూటర్కి హార్ట్ వచ్చేసరికి ప్రాసెసరు. సో నేను ఈ పీసీ బిల్డ్కి కన్సిడర్ చేసుకున్న ప్రాసెసర్ ఏంటంటే Ryzen 3 3300X. ఈ ప్రాసెసర్ మీకు 4 కోర్ ప్రాసెసర్ అండ్ 8 థ్రెడ్స్ ఉంటాయి. ఇందులో 65 వాట్ టీడీపీతో అయితే వస్తుంది. దీని యొక్క బూస్ట్ క్లాక్ ఫ్రీక్వెన్సీ 4.3 GHz వరకు అయితే ఉంటుంది. సో ఈ ప్రాసెసర్ అనేది మీకు చాలా బెస్ట్ పర్ఫార్మెన్స్ అయితే వస్తుంది. ఒకవేళ మీరు కావాలనుకుంటే ఇంటెల్లో కూడా చూస్ చేసుకోవచ్చు. బట్ ఇంటెల్తో కంపేర్ చేసుకున్నట్లయితే AMD ప్రాసెసర్లో మీకు మల్టీ కోర్ పర్ఫార్మెన్స్ బాగుండడం వల్ల నేను AMD Ryzen సిరీస్లో అయితే ప్రాసెసర్ అయితే సెలెక్ట్ చేసుకున్నాను. అండ్ ఇది మీకు ప్రాసెసర్ గురించి. అండ్ మదర్ బోర్డ్ చూసుకున్నాం అనుకోండి, మదర్ బోర్డ్ వచ్చేసరికి ASRock A320M HDV 4.0. ఇది నేను చూస్ చేసుకున్న మదర్ బోర్డ్ అయితే నేను కేవలం బడ్జెట్ని దృష్టిలో పెట్టి చూస్ చేసుకున్నాను కాబట్టి కాంపోనెంట్స్ అన్నీ కూడా వీలైనంత వరకు తక్కువ ప్రైస్లో అయితే సెలెక్ట్ చేసుకోవడానికి అయితే ట్రై చేశాను. సో అందుకే నేను ఈ ASRock మదర్ బోర్డ్ని అయితే చూస్ చేసుకున్నాను. మీరు మదర్ బోర్డ్ని చూస్ చేసుకుంటున్నప్పుడు మీకు వేరే బ్రాండ్స్ కూడా ఉంటాయి. లైక్ గెలాక్స్ ఉంటుంది, జెబ్రానిక్స్ ఉంటాయి. ఇవన్నీ కూడా అంత బెస్ట్ బ్రాండ్స్ అయితే కాదు. మీకు అన్నిటికంటే లీస్టే నేను ASRock అయితే ప్రిఫర్ చేయమని అయితే చెప్తాను. దాని తర్వాత MSI ఉంటుంది, గిగాబైట్ ఉంటుంది, ASUS ఉంటుంది. మీరు ఎలా ఏం కావాలో సెలెక్ట్ చేసుకోవచ్చు. బట్ అట్లీస్ట్ మీరు ASRock నుంచి అయితే స్టార్ట్ చేయండి. సో అది మీకు బడ్జెట్లో వస్తుంది. అండ్ దాంతోపాటు వాళ్ళు వాడే కాంపోనెంట్స్ యొక్క క్వాలిటీ అనేది బాగుంటుంది. కాబట్టి నేను ASRock అయితే ప్రిఫర్ చేసి. అండ్ ఇంకో క్వశ్చన్ చెప్పడం మర్చిపోయాను. ఈ పీసీకి సంబంధించిన ప్రైజెస్ మొత్తం కూడా నేను లాస్ట్లో అయితే చెప్తాను. మొత్తం ఒక్కొక్క కాంపోనెంట్కి ఎంత ఖర్చు అయిందని చెప్పి అన్నీ కూడా నేను లాస్ట్లో అయితే చెప్తాను. అండ్ మనం ఇప్పుడు చూసింది ఏంటంటే ప్రాసెసర్ అండ్ మదర్ బోర్డ్ చూసాం కదా. అండ్ నెక్స్ట్ వచ్చేసరికి ర్యామ్ అనమాట. ర్యామ్ అనేది మీకు చాలా ఇంపార్టెంట్ ఫ్రెండ్స్. మీరు బడ్జెట్లో బిల్డ్ చేసుకుంటున్నారు కాబట్టి ఇనీషియల్గా మీకు 8GB ర్యామ్ అనేది మోర్ దెన్ ఎనఫ్. మ్యాక్సిమం మీరు ఏ పని చేయాలనుకున్నా సరే 8GB ర్యామ్ అయితే సరిపోతుంది. కాబట్టి నేను చూస్ చేసుకున్న ర్యామ్ ఏంటంటే G-Skill Ripjaw 5. సో ఇది మంచి ర్యామ్ అనుకోవచ్చు. దీని యొక్క ఫ్రీక్వెన్సీ వచ్చేసరికి మీకు 3200 MHz ఉంటుంది. అండ్ దీని యొక్క క్యాష్ లేటెన్సీ వచ్చేసరికి CL16 అంటే 16తో అయితే వస్తుంది క్యాష్ లేటెన్సీ. సో ఇది మీకు ఓవరాల్గా మంచి ర్యామ్ అనేది అనుకోవచ్చు. మీకు ఎంత మంచిగా ఉంటే 8GBలో కావాలంటే 8GBలో సెలెక్ట్ చేసుకోవచ్చు. నేను బడ్జెట్ దృష్టిలో పెట్టుకున్నాను కాబట్టి నేను వీలైనంత వరకు పర్ఫార్మెన్స్కి అండ్ బడ్జెట్ని దృష్టిలో పెట్టుకుని ఈ ర్యామ్ని అయితే సెలెక్ట్ చేసుకున్నాను. అండ్ మన స్టోరేజ్ చూసుకున్నాం అనుకోండి, మీకు స్టోరేజ్ అట్లీస్ట్ SSDని అయితే యూజ్ చేయండి. ఎంత దారుణం, ఎంత తక్కువ పీసీ బిల్డ్ చేస్తున్నా సరే ఖచ్చితంగా బూట్ డ్రైవ్కి అయితే SSD యూజ్ చేయండి. నేను బూట్ డ్రైవ్ కోసం PNY 120GB SSDని అయితే యూజ్ చేస్తున్నాను. వీటి యొక్క లింక్స్ అన్ని కూడా నేను డిస్క్రిప్షన్లో ఇస్తాను. కావాలంటే మీరు చెక్ చేసుకుని కొనుక్కోండి. ఒకవేళ మీరు అప్గ్రేడ్స్ యూజ్ చేస్తున్నప్పుడు కూడా నేను చెప్పే కాంపోనెంట్స్ కూడా యూజ్ చేసుకోవచ్చు. ఒకవేళ మీ దగ్గర ఆల్రెడీ హార్డ్ డిస్క్ ఉంది, దాంతోపాటు మీరు SSD అప్డేట్ చేద్దాం అనుకున్నప్పుడు నేను చెప్పిన కాంపోనెంట్స్ మీరు కావాలంటే సెలెక్ట్ చేసుకుని అప్గ్రేడ్ అయితే చేసుకోవచ్చు. అండ్ ఇంకొక విషయం ఏంటంటే ఫ్రెండ్స్, నేను ఇందులో హార్డ్ డిస్క్ని అయితే యాడ్ చేయట్లేదు. హార్డ్ డిస్క్ మీకు 2TB హార్డ్ డిస్క్ ఆల్మోస్ట్ ఒక 4300 అట్లా అయితే అవుతుంది. బట్ నేను హార్డ్ డిస్క్ని ఈ బిల్లో అయితే యాడ్ చేయట్లేదు. దానికి కారణం ఏంటంటే బడ్జెట్. సో బడ్జెట్ బాగా పెరిగిపోతుందని చెప్పి నేను యాడ్ చేయలేదు. ఒకవేళ మీకు ఇంకొంచెం బడ్జెట్ ఉండి పెంచుకోవాలనుకుంటే కనుక మీరు హార్డ్ డిస్క్ని అయితే ఒక 2 TB హార్డ్ డిస్క్ని అయితే కన్సిడర్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ వచ్చేసరికి పవర్ సప్లై SMPS అని కూడా అనుకోవచ్చు. SMPSలో కూడా నేను ఖచ్చితంగా 80+ సర్టిఫికేషన్ ఉన్న SMPSని అయితే చూస్ చేసుకోమని అయితే ఎప్పటి నుంచో చెప్తూ ఉన్నాను. ఇప్పుడు కూడా అదే చెప్తున్నాను. కాబట్టి ఈ పీసీ బిల్డ్కి అన్నిటికంటే బెస్ట్ SMPS వచ్చేసరికి గిగాబైట్ GP450B. సో ఇది ఒక 450 వాట్ బ్రాంజ్ సర్టిఫైడ్ పవర్ సప్లై అనమాట. ఇది కూడా మీకు మంచిగా అయితే పర్ఫామ్ చేస్తుంది.
సో మనం వాడుతుంది చాలా బేసిక్ కాంపోనెంట్స్ కాబట్టి ఇది కూడా మీరు ఈజీగానైతే కన్సిడర్ చేసుకోవచ్చు. అండ్ క్యాబినెట్ కూడా పర్సనల్ ప్రిఫరెన్స్ ఫ్రెండ్స్. కొంతమంది డబ్బులు పెట్టి ఎక్కువలో క్యాబినెట్స్ తీసుకుంటారు అండ్ తక్కువలో కూడా కొంతమంది తీసుకుంటూ ఉంటారు. మీకు లుక్స్ కావాలనుకుంటే టెంపర్డ్ గ్లాస్ ఉండి RGB ఉన్నది కన్సిడర్ చేసుకోండి, లేకపోతే మీరు తక్కువ బడ్జెట్లో ఏ క్యాబినెట్నైనా కన్సిడర్ చేసుకోవచ్చు. నేను దీనికోసం కన్సిడర్ చేసుకున్న క్యాబినెట్ ఏంటంటే చిప్ట్రోనిక్స్ 410B. సో ఇది నేను కన్సిడర్ చేసుకున్న క్యాబినెట్ అనమాట. ఇది మీకు RGBతో వస్తుంది, టెంపర్డ్ సైడ్ ప్యానల్తో కూడా వస్తుంది. ఇది బాగుంటుంది. అండ్ ఇంకో క్వశ్చన్ చెప్పడం మర్చిపోయాను ఫ్రెండ్స్, అదేంటంటే గ్రాఫిక్ కార్డ్ అనమాట. యాక్చువల్గా మీరు ఏదో ఒక బడ్జెట్ గ్రాఫిక్ కార్డ్ తీసుకోండి 2000 రూపీస్లో. సో మనం అవన్నీ కలుపుకున్నాం అనుకోండి, మీకు ఈ పీసీ బిల్డ్ వచ్చేసరికి ఆల్మోస్ట్ 28,000 వరకు అయితే అవుతుంది. మీకు ఆఫర్స్ జరుగుతూ ఉంటాయి, స్పెషల్ లిమిటెడ్ టైమ్స్ డీల్స్ జరుగుతూ ఉంటాయి. అటువంటి టైంలో మీరు కొనుక్కున్నారంటే మీరు 4,000 రూపీస్ డిస్కౌంట్ ఈజీగా అయితే ఈ కాంపోనెంట్స్లో అయితే తీసుకోవచ్చు. కాబట్టి నేను మీకు 25,000 రూపీస్ బడ్జెట్ అనేది చెప్తున్నాను. గ్రాఫిక్ కార్డ్ కోసం చెప్పాను కదా, చాలామందికి గ్రాఫిక్ కార్డ్లో కూడా డౌట్ వస్తుందేమో అనిపిస్తుంది చెప్పిన తర్వాత. మీరు అట్లీస్ట్ GT 610 గ్రాఫిక్ కార్డ్ అయితే తీసుకోండి, ఇంకా తక్కువలో కూడా తీసుకోవచ్చు. గ్రాఫిక్ కార్డ్కి ఎటువంటి లిమిటేషన్ అయితే లేదు, కేవలం వీడియో అవుట్పుట్ కోసం వాడుతున్నాం కాబట్టి మీరు ఎటువంటి గ్రాఫిక్ కార్డ్ని కన్సిడర్ చేసుకున్నా పెద్దగా ప్రాబ్లం అయితే ఉండదు. అండ్ ఒక్కొక్క కాంపోనెంట్ యొక్క ప్రైజెస్ చూసుకున్నట్లయితే మీకు Ryzen 3 3300X యొక్క ప్రైస్ ప్రెజెంట్ వచ్చేసరికి 13,957 అయితే ఉంది. ASUS ROG మదర్ బోర్డ్ యొక్క ప్రైస్ 3,675 ఉంది. అండ్ ర్యామ్ యొక్క ప్రైస్ 2,955 ఉంది. SSD యొక్క ప్రైస్ 1,600. పవర్ సప్లై యొక్క ప్రైస్ 2,499. అండ్ ఫైనల్గా క్యాబినెట్ యొక్క ప్రైస్ 2,299. అండ్ మీరు గ్రాఫిక్ కార్డ్ని ఇందులో యాడ్ చేయలేదు. ఒకవేళ మీరు గ్రాఫిక్ కార్డ్ యాడ్ చేసుకున్నట్లయితే మీకు గ్రాఫిక్ కార్డ్ యొక్క ప్రైస్ 2,000 రూపీస్ వరకు అయితే అవుతుంది. టోటల్గా మీకు ఈ పీసీ బిల్డ్కి 28,900 వరకు అయితే అవుతుంది. సో మీకు దగ్గర 29,000 అయితే అవుతుంది. బట్ మీరు ఏదైనా స్పెషల్ డీల్స్ జరుగుతున్నప్పుడు కానీ బ్యాంక్ ఆఫర్స్ యూస్ చేసి కొనుక్కున్నారు అనుకోండి, మీకు ఈజీగా 25,000 కంటే తక్కువ రేటుకే ఈ పీసీ బిల్ని అయితే చేసుకోవచ్చు. అండ్ మీకు మిగతా కాంపోనెంట్స్ అన్నీ కూడా ఒక 8,000 వరకు అయితే అవుతాయి. మీరు కొంచెం బడ్జెట్లో పెట్టుకుంటే 8,000 వరకు అవుతాయి. ఇంకా చీప్గా తీసుకోవాలని అనుకుంటే మీకు 8,000 కూడా అవ్వవు, ఒక 6,000 7,000 అయితే అవుతాయి. సో ఇది ఫ్రెండ్స్ 25,000 రూపీస్ బడ్జెట్లో మీకు మంచి పీసీ అయితే మీరు ఒకవేళ ఇంటర్లో కన్సిడర్ చేసుకోవాలనుకుంటే ఇంటర్లో కూడా కన్సిడర్ చేసుకోవచ్చు. ఒకవేళ మీకు కావాలంటే కనుక చెప్పండి. ఎక్కువ మంది కామెంట్స్లో అడిగారు అనుకోండి, నేను అది కూడా చేస్తాను. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఈ వీడియో నచ్చితే కానీ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. నేను సాయిరామ్ సైనింగ్ ఆఫ్ గైస్, బాయ్.